ఈ గసగసాల్లో అనేక రకమైన ఆరోగ్య ప్రయోజనాలు ఉన్నాయి. రుచిని మెరుగుపరచడానికి మనం వాడుతున్నాం, జీర్ణశక్తి మెరుగుపడటానికి మనం వాడుతున్నాం. దాంట్లో ఉన్న ఆరోగ్య ప్రయోజనాలు ఇంత కాదు అంతయ్యా. దీంట్లో కాల్షియం ఉంది, ఫాస్ఫరస్ ఉంది, మ్యాంగనీస్ ఉంది, మెగ్నీషియం ఉంది, జింకు, ఐరన్, విటమిన్ బి, ఫోలిక్ యాసిడ్, లినోలిక్ ఆమ్లము, ఒమేగా-6 ఫ్యాటీ ఆమ్లాలు కూడా ఉన్నాయి. ఎవరైతే నిద్రలేమి, మంచం మీద పడుకున్న తర్వాత ఎన్ని గంటలు నిద్ర రాదు, పొరులుతుంటారు, నిద్ర రాదు, అటువంటి నిద్రలేమి సమస్య ఉన్నవాళ్ళు ఈ గసగసాలతో ఎంతో ఉపశమనం పొందుతారు. ఇది వాడటం ద్వారా గాఢ నిద్ర వస్తుంది. ఈ గాఢ నిద్ర రావటానికి గసగసాలను పేస్ట్ రూపాన్ని తయారు చేయండి. ఆ పేస్ట్ని పాలతో కలిపి తీసుకోండి, గాఢమైన నిద్ర వస్తుంది. 10 గంటలకు రాత్రి పడుకుంటే పొద్దున ఉదయం 6 గంటల దాకా నిద్ర మెలకువే రాదు. దీంట్లో పీచు పదార్థం ఉంది. ఇది జీర్ణశక్తిని పెంచుతుంది, ఆకలిని పెంచుతుంది, జీర్ణ ప్రక్రియ సాఫీగా జరిగేలా చూస్తూ జీర్ణ రసాలు, పైత్యరసము, క్లోమరసము, జఠర రసము, ఆ జీర్ణ రసాల ఉత్పత్తిని పెంచుతుంది. పీచు పదార్థం ప్రభావం వల్ల మలబద్ధకం లేకుండా కాపాడుతుంది. మలబద్ధకం లేకపోతే మొలలు, అరిసె మొలలు, మూలశంక, పైల్స్ రావు. మలబద్ధకం లేని వారికి పెద్దపేగు క్యాన్సరు, మలాశయం, రెక్టమ్ క్యాన్సర్ రాదు అని చెప్పి వైద్య పరిశోధనలు వెల్లడిస్తున్నాయి. మంచి దివ్య ఔషధం గసగసాలు. వేసవిలో కిడ్నీలో రాళ్ళు ఎక్కువ మంది బయటపడతాయి. కిడ్నీలో రాళ్ళు ఉన్నవాళ్ళు దీన్ని వాడటం వల్ల కిడ్నీలో రాళ్ళు కరుగుతాయి. కరగటమే కాదు, మళ్ళీ రాకుండా కూడా నివారిస్తుంది. మూత్ర సమస్యలు, మూత్రపిండములో, మూత్రకోశములో ఇన్ఫెక్షన్లు ఉన్న వాళ్ళకి ఇది ఎంతో మేలు జరుగుతుంది. రక్తంలో చెడు కొలెస్ట్రాల్, బ్యాడ్ కొలెస్ట్రాల్, ఎల్డిఎల్ కొలెస్ట్రాల్ పరిమాణాన్ని తగ్గించి తద్వారా గుండెపోటు, హార్ట్ అటాక్, పక్షవాతం రాకుండా కాపాడే గుణం ఉంది గసగసాలకి. కొంతమందికి శరీరంలో వేడి ఎక్కువ ఉంటుంది, ఉష్ణ శరీరం అంటారు, ఓవర్ హీట్ చేస్తుంది. ఆ ఓవర్ హీట్ శరీరం ఉండే వాళ్ళకి ఈ గసగసాలు శరీరాన్ని చల్లబరిచేస్తుంది. వేడి తగ్గుతుంది, ఒంట్లో వేడి తగ్గుతుంది, ఓవర్ హీట్ తగ్గుతుంది. పేగుపూత ఉండి జీర్ణాశయంలో హైడ్రోక్లోరిక్ ఆమ్లం అవసరానికి మించి ఉత్పత్తి అయినప్పుడు పుల్లటి తేపులు, కడుపులో మంట, పేగు రాపిడి, ఒరిపిడి, గ్యాస్ట్రిక్ అల్సరు, డియోడనల్ అల్సర్ ఉన్న వాళ్ళకి ఆ పేగుపూతకి ఉపశమనం లభిస్తుంది. ఈ గ్యాస్ట్రిక్ ట్రబులు, అసిడిటీ కూడా నియంత్రణలోకి వస్తుంది. కంటి చూపు మెరుగుపరిచే గుణం ఉంది. దీంట్లో యాంటీ ఆక్సిడెంట్స్ సమృద్ధిగా ఉంటాయి. ఈ యాంటీ ఆక్సిడెంట్స్ ప్రభావం వల్ల శరీరంలోకి బ్యాక్టీరియా, వైరస్, ఫంగస్ ప్రవేశించకుండా కాపాడుతుంది. కొంతమందికి నోట్లో పుండ్లు వస్తాయి, నాలుక మీద, పెదాల మీద, లోపల చిన్న పుండ్లు తీవ్రమైన నొప్పి కలిగిస్తాయి. అవి ఎక్కువగా విటమిన్ బి కాంప్లెక్స్, రైబోఫ్లేవిన్ లోపం వల్ల, జింకు లోపం వల్ల, కొన్ని సందర్భాల్లో వైరస్ ప్రభావం వల్ల కూడా వస్తాయి. మెగ్నీషియం అనేది మెదడు పనితీరుని, వెన్నుపాము, నరాలు, కండరాల పనితీరుని మెరుగుపరుస్తుంది. ఈ మెగ్నీషియం వల్ల ఏకాగ్రత పెరుగుతుంది, జ్ఞాపక శక్తి పెరుగుతుంది, మెదడు చురుకుగా పనిచేస్తుంది. విద్యార్థులు కూడా మంచి మార్కులు, ర్యాంకులు సంపాదిస్తారు. ఆ విధంగా వృద్ధాప్యంలో వచ్చే మతిమరుపు వ్యాధి, ఆ మతిమరుపు వ్యాధినే ఆల్జీమర్స్ జబ్బు అంటారు. ఆల్జీమర్స్ జబ్బును కూడా నివారించగలిగే శక్తి ఉంది. దీంట్లో ఉండే ఫోలిక్ యాసిడ్ వల్ల ఎముక మూలుగు నుంచి రక్త కణాలు, ఎర్ర రక్త కణాలు సమృద్ధిగా ఉత్పత్తి అయి రక్తహీనత లేకుండా కాపాడుతుంది.
కాల్షియం ఫాస్ఫరస్ ఉంది. కాల్షియం ఫాస్ఫరస్ ఉండటం వల్ల ఎముక పటుత్వంగా ఉంటుంది. ఎముక పటుత్వమే కాదు, దంత క్షయము, పిప్పిపళ్ళు రాకుండా ఉంటాయి. వృద్ధాప్యంలో వచ్చే మోకాళ్ళ నొప్పులు, నడుము నొప్పులు, మెడ నొప్పులు లాంటి సమస్యలు గసగసాలు వినియోగించటం వల్ల నియంత్రించబడతాయి. ఇన్ని ఆరోగ్య ప్రయోజనాలు కలిగిన గసాలు మనము తరచుగా మాంసాహారం సేవించేవాళ్ళు దీన్ని వినియోగించడం ద్వారా ఈ ఆరోగ్య ప్రయోజనాలు మనం పొందొచ్చు. ముఖ్యంగా నోటి పూత లేదు నిద్రలేమి ఆ సమస్యతో బాధపడే వాళ్ళకి దీంట్లో ఎంతో విశిష్టత కలిగి ఉంది. ఆ సమస్యల్ని చాలా త్వరితగతిన పరిష్కరించగలిగే శక్తి ఉంది. కనుక మనం వంటింట్లో వాడే దినుసులన్నిటికీ కూడా ఔషధ గుణాలు ఉన్నాయి. మన పూర్వీకులు రుచి వాసన కోసం కాదు మనకి వీటిని అలవాటు చేసే గుణాలు ఉన్నాయి, లక్షణాలు ఉన్నాయని చెప్పి వాటిని మనకు అలవాటు చేశారు. రోటి పచ్చళ్ళలో వాడతాం, కూరల్లో వాడతాం, పచ్చళ్ళలో, తర్వాత తిరగమాత తాలింపు పోపులో కూడా వాడతాం. ఆ విధంగా గసగసాలు మనకు ఎన్నో ఆరోగ్య ప్రయోజనాలను మనకు ప్రసాదిస్తున్నది.